恁惜你，你恁硬性，你就毋驚若姨會傷心無？蘭香，蘭香！行，行，隨夫人回府。老弟， 頭上繡了將胸打開呀，為奴侍妾別不出。 老妹啊，𠊎愛先轉呢，𠊎來送阿姊。毋使，毋使。蘭香，你做麼个啊？ 𠊎愛送夫人轉去啊。 毋使，你在這服侍小姐就好。 母親，𠊎愛佢轉去。 你愛佢轉去做麼个呢？ 𠊎愛佢轉去，到繡樓項裝等，免得暗晡頭有賊仔偷拿東西。 哎呀，著啊！嫁妝都在繡樓項，應該愛多加小心正係。啊哦，蘭香這小丫頭，幾好睡你知無？你喊佢去乜無用。九鳳，你放心，今夜阿姆就親身到若繡房為你守咧，你啊，放心，放心。 母親，毋使，毋使。 哎呀，好咧，老人守夜最精靈，遽遽將鎖匙交出來。喊來！ 哦。阿姊，𠊎送你。小姐，姑爺還囥在箱仔底肚，老夫人今夜若係正經去繡樓守夜，就好把跑馬壞忒咧。 蘭香，不論如何，今夜你一定愛轉去，愛趕在夫人轉去進前，摎楊公子放出來。 曉得。 這，這愛如何是好？奸母獨歸冷汗淋啊！今夜繡樓必露冤情啊！這千紙煙，阿姨看啊！係你做較多兜仔，你愛食个糕餅，你來去食，來去食啊，來去。 你仰般嘛？ 無事，無事啊。 歹勢哦，歹勢哦，歹勢哦。 姑爺收了將小姐放，毋知現下落在哪廂。哎喲！四處找尋尋到，毋敢禀明驚惹禍殃。 你做麼个呢？ 夫人，無啦。 哎，家中多在繡樓上，唯恐失竊尋書房。爺娘相知長江水，只想爺娘膽肝壯。好正好，只想爺娘膽肝壯。 夫人啊，這下係南風天，地泥當滑，細義兜仔哦。唷，仰會連个鬼吊影就無啊？ 小姐今暗晡無轉來咧，𠊎就在這睡，你是愛多加小心，看守門戶。 遵命。門摎刀係鎖起來，害𠊎在裡背肚囥幾日啊！哎呀！𠊎歸身痠軟，衫褲皺咧，肚屎也枵咧。哎呀！𠊎還恅著小姐還吂轉來，誰知佢煞睡忒了啊！小姐啊，小姐，表面看來你係溫柔體貼，哪知竟然恁調皮啊！既然你恁早就轉來，就應當遽遽放𠊎出來正著。來人啊，遽遽來啊！做賊，做賊了啊！欸，你毋好走，你毋好走！來人啊，遽遽來啊！欸，來人啊，做賊！你毋好走，你毋好走！來人，遽遽來啊！遽上去！賊入來，賊入來啊！賊入來啊！欸，你該片啊！且慢！毋係賊仔。夫人啊，係你在該發夢啦！麼儕在發夢？麼儕在發夢？毋係賊仔，毋係賊仔，出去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 ！出去！還遽走！夫人啊，毋係賊仔啦！哈？毋係賊仔？原來係你！夫人撞著山了！哦，高毛子，過來！𠊎問你，你三更半夜到𠊎妹仔个間房，你到底愛做麼个？你講啊！你講啊！𠊎毋係半夜來个啊！哈？毋係半夜來个，該係哪央時來个？差毋多來一日咧。一日？你囥在哪位？就囥在該箱仔底背肚。在箱仔底背肚。阿翁，𠊎就知哦，真經會譴死𠊎。 岳母容稟啊，尊聲岳母，你莫受氣啊！楊小姐將𠊎煩，年幼啊啼啊，只因把冤一家人，愛望小姐該時機，因此事到來收樓梯，曲曲字數來論文筆。哪曉得正見來小姐佢，岳母到來正會將𠊎囥在該家中裡。 麼个？𠊎該隻戇妹仔，正經摎你囥在箱仔肚？ 正係呀，囥在箱仔內啊，當年去啊，從早到暗啊，欺負啊佢啊，方才呀，正啊知，為上啊所啊，捉得上來騙你皮，吾與小姐一敗輸筆，正會驚嚇岳母呢。此事係小婿欠祖靈。千求啊，萬啊拜呀，三無啊知呀。 你講得句句實言。 句句實言。 啊哦，吾將王八做監錯，你這擺錯透了哪！ 食了歸个王八，也毋會營養失調，內火旺盛哦。 哎喲，你呀！再過數月分期派，為何不願簽銀來？吂有神情兩無猜，大月西廂把命在，如今乜出這笑話，分你見體面子何在？分你見體面子何在？ 岳母，這 這，敢講係𠊎兩老个面子，也會摎你共樣，拿去箱仔肚囥起來嘛！見官，吩咐全府中个人，姑爺囥在箱仔肚个事情，毋好四處傳揚。 哦，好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 。喂，夫人吩咐啊，姑爺囥在箱仔底肚个事情，不可四處張揚啊！不可四處張揚，姑爺囥在箱仔底肚个事情啊！夫人，𠊎又無講錯。 你正經愛譴死𠊎咧！遽遽帶佢出去，帶佢出去！ 遵命，公子隨我來。哎呀，姑爺，你到底係戇還係痴啊？ 此事仰好怪𠊎？夫人小姐走了後，你也毋放𠊎出來，夫人轉來，你也毋通知𠊎一聲。 哎呀，麼儕知你囥在箱仔底肚啊？ 𠊎該隻戇妹仔！你做事來害害，食荒唐，何知害，也敢摎你就妙啊妙，相公在，囥在想。此事若係來害害，傳陽台何知害，鄰府上下就妙啊妙，相公在，面無光。𠊎緊想緊譴，九鳳這個妹仔啊，就係從細分𠊎寵壞忒咧。有時想愛罵佢幾句，佢該張嘴啊，比𠊎還較厲害。